제74회 대한예수교 장로회 고신총회가 선교, 일상으로 보냄받은 교회를 주제로 9월 10일부터 천안 고려신학대학원에서 총대 563명이 참석한 가운데 진행되었습니다. 직전회기 목사 부총회장으로 단독 입후보한 진주 성광교회 정태진 목사가 총 투표수 563표 중 찬성 510표를 얻어 74회기 총회장으로 선출되었습니다. 74회기 한 해 동안 총회의 모든 역량을 결집해서 총회를 도약하도록 하겠습니다. 그리고 총회의 여러 가지 물적 자산 또 영적 자산들을 계속 유지, 개성, 발전시키도록 하겠습니다. 목사 부총회장에는 남서울교회 최성훈 목사가, 장로 부총회장에는 김승열 장로가 선출되었습니다. 고신총회는 다양한 안건 보고와 함께 교회학교 디렉터라는 명칭의 평신도 교회학교 지도자 양성 과정을 신설하는 안을 1년간 연구하여 다음 총회에 보고하기로 하였습니다. 기독교 한국침례회는 지속된 지도부 공백에도 현 총무인 김일현 목사의 재선으로 신임 총무만 선출하는 것으로 마무리되었습니다. 1,496명의 대의원이 참석한 가운데 생육하고 번성하라라는 주제로 진행된 기친정기총회는 논의된 안건들이 순조롭게 처리가 되는 듯 하였으나 한국침례신학대학교 교수들의 학위 논문 비치의 건과 평화지방회, 서울서부지방회, 윤리위원회가 상정한 차영규 목사의 징계의 건부터 과열 조짐을 보이기 시작했습니다. 차영규 목사 징계의 건은 법원 최종 판결까지 목사직을 정직하기로 가결하였고 이후 선거관리위원회 차성해 목사의 주관으로 임원 선거가 진행되었습니다. 하지만 선거를 본격 시작하기 전부터 자격 시비와 투표 순서 진행 여부, 선거관리 인원의 정족수 문제로 난항을 겪었습니다. 자, 총무 선거 먼저 한다. 찬성 반대를 표해 주시면 감사하겠습니다. 우여곡절 끝에 시작된 투표 일정은 총회장 후보로 기호 2번 대전 은포교회 이현 목사가 단독으로 입후보한 가운데 진행됐습니다. 1,335명의 착석 대의원이 투표에 임한 가운데 진행된 선거는 찬성 376표, 반대 688표, 기권 9표로 3분의 2 득표에 실패하여 2차 결선 투표로 가고자 했으나 후보자 이혼 목사가 후보 사퇴 의사를 밝히면서 마무리되었습니다. 어차피 또 임시총회에서 후보자 등록을 받을 거기 때문에 그때 이제 후보자 등록을 하고 이렇게 출마한다는 거지 지금 이제 이 선거에 대해서 이렇게 제가 인정 안 한다거나 그런 건 아닙니다. 이어진 총무 선거는 총무 후보 기호 1번 김일현 목사가 정견 발표 후 대의원들의 무기명 투표로 진행되었습니다. 김일현 목사는 509명의 착석 대의원 중 찬성 395표, 반대 111표, 기권 3표로 교단 총무에 재선되었습니다. 시대적 요구사항에 대한 반영과 총회 헌법위원회 신설 등 다양한 안건으로 관심을 모았던 예장 고신총회와 지도부 공석 장기화에 따른 우려의 목소리 가운데 총무 선출로 정리된 기친총회. 조속한 총회 정리와 시대적 안건 반영을 통해 주변의 관심을 충족할 수 있을지 귀추가 주목되고 있습니다. C채널 뉴스 김지윤입니다.